అదరకొట్టే కారం రంగు రుచి ఆచి కారం పొడి. నైరుతి బంగాళాఖాతంలోని వాయుగుండం తీవ్ర వాయుగుండంగా బలపడినట్లు భారత వాతావరణ విభాగం తెలిపింది. ఇది శ్రీలంక తీరం వైపు దూసుకెళ్తోంది. ఇవాళ ఉదయంలోగా తుఫాన్గా బలపడుతోందని ఐఎండీ అంచనా వేస్తోంది. తుఫాన్గా రూపాంతరం చెందితే ఓర్నబ్గా నామకరణం చేయనున్నారు. ఈ పేరును బంగ్లాదేశ్ సూచించింది. ఇది వాయువ్య దిశగా కదులుతూ శ్రీలంకలో పొట్టువిల్ ట్రింకోమలి మధ్యలో ఇవాళ రాత్రి తీరం దాటే ఛాన్స్ ఉంది. దీని ప్రభావంతో నేడు రేపు తమిళనాడు కేరళలోని కొన్ని ప్రాంతాల్లో భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని అంచనా. దక్షిణ కోస్తా రాయలసీమలోని కొన్ని ప్రాంతాల్లో తేలికపాటి నుంచి ఓ మోస్తరు వర్షాలు కురిసే అవకాశం ఉందని అమరావతి వాతావరణ కేంద్రం పేర్కొంది. రాబోయే 4 రోజుల్లో ఉత్తర కోస్తాలోని కొన్ని ప్రాంతాల్లో పొగమంచు కురిసే ఛాన్స్ ఉందని తెలిపింది. నేడు అల్లూరి సీతారామరాజు, పార్వతీపురం మన్యం జిల్లాల్లో, శని, ఆది, సోమవారాల్లో పార్వతీపురం మన్యం, విజయనగరం, అల్లూరి సీతారామరాజు, ఏలూరు, అంబేద్కర్ కోనసీమ జిల్లాల్లో పొగమంచు కురుస్తుందని అంచనా. గురువారం విశాఖపట్నం, కడప, అనంతపురం ప్రాంతాల్లో గరిష్ట ఉష్ణోగ్రతలు 2 నుంచి 3 డిగ్రీలు తగ్గాయి.